อ่ะ เดี๋ยวสิเอาไปส่งอยู่บ้านน้อยเนาะพี่น้อง นี่เด้ ออเดอร์จากฝั่งไทย นี่พี่น้อง เอาไปส่ง ทางแถวนี้มันโยดแหละพี่น้องเอ้ย บางทีขี่รถมาทางหลัง เสียวๆ เพราะว่ามันแคมสิ มา มาเอา มาเอา นี่ มีอันนั้นบ่ ฝากไว้สิ ขออันนั้น ขอไม้สัมภาษณ์เสื้อ อ่ะ ออเดอร์จากฝั่งไทย ไปเด้อ มีเอฟซีฝั่งไทยเนาะ เพิ่นก็ได้สั่งของ ได้สั่งของนำแน่เนาะพี่น้อง แล้วก็เพิ่นได้สั่งลูกชิ้นไปให้ปีใหม่แจกอยู่อันนั้นเนาะพี่น้อง อยู่โรงเรียนเนาะ โรงเรียนบ้านเฮานี่แหละ ก็ไปเบิ่งในช่องปีใหม่เด้อเนาะ ก็ขอบคุณขอบใจเอฟซีทางฝั่งไทยหลายๆ เด้อเนาะ ที่อุดหนุนพี่น้องเอ้ย ขอบใจอดีที่เพิ่นซอยอุดหนุน แล้วเพิ่นก็ สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสู่ผู้ทุกคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง เดี๋ยวตอนนี้เฮาสิไปหาเนาะ เอาน้ำแข็ง เอาน้ำแข็งไปให้ปีใหม่พี่น้อง นี่เด้ น้ำแข็งครับ ปีใหม่ขายของได้อยู่บ่เนาะพี่น้อง เพราะว่าปีใหม่สิขายให้ลูกค้า เดี๋ยวสิเอาน้ำแข็งไปให้ ป้า นี่ลูกค้าเก่าอีกแล้ว ลูกค้าประจำได้นี่ ขาย มีคนมาซื้อของแล้วบ่ มีอยู่ โอ้ my god โอ้ โอ้ my god มาซื้อหยัง น้ำขิงใส่ป่านนี่ มาซื้อน้ำบ่ ซื้อน้ ซื้อน้ำเป๊ปซี่ ซื้อน้ำเป๊ปซี่ โอ้ ทีเดียว น้องอ้นได้มีบ่เงิน น้องอ้นบ่ได้กิน น้องอ้นบ่มีเงิน ได้กินอยู่ หน้าจืด หน้าจืดไปบัดนี้ครับ กินอยู่ คันว่าบ่ได้กินนี่หน้าจืดไปโลดเนาะ นี่แหละพี่น้อง ปีใหม่ขายของอยู่นี่เนาะ น้องอันเอามาส่งน้ำแข็ง มีไข่อันนี้เนาะพี่น้อง มีแต่ไข่ลูกเนาะ ไข่ปรุงบ่ได้เฮ็ดเนาะ แม่น มื้อนี่บ่ได้เฮ็ดไข่ปรุงพี่น้อง มีแต่ไข่ลูกกับลูกชิ้นอันนี้ ไม้เท่าไรลูกชิ้นเฮานี่ สองไม้ สองไม้ 5,000 ตัวนั้น สองไม้ ไม้ 5,000 เนย ตัวเนยไม้ 5,000 เนาะ เนยมันสิแพงกว่านี่ ข้อยคิดใจว่าสิเอาแต่ไม้ตัวบ่แพงปานใดมาขาย บ้านเฮาเขาเจ้า อันบ่ค่อยได้ เดี๋ยวข้อยว่าคันเข้าไปเซซื้ออันนั้นมาขายอีกเนาะ เสียง ซื้อตับมาปิ้งอีกเนาะ เสียบบ่ ซื้อจักหน่อยหนึ่ง เออ แล้วก็ซื้อขนมอิหยัง ขนมกล้วยเป็นพวงบ่ เด็กน้อยมาถามหาเหล้าอันนั้นอยู่ เหล้าหยัง เหล้าสี แต่ว่าเขาบ่อยากขายเหล้าให้เด็กน้อยหั้นนะ โอ้ บ่ขายดอก สนับสนุนให้เด็กน้อยเขาเจ้ากินหั้นนะ เขาเจ้ายังอายุยังน้อยหั้นนะ ของข้อย เดี๋ยวสิซื้ออันนั้น เพราะว่าสิเข้าไปเซอยู่ เพราะว่าเข้าไปซื้อของมีเอฟซีให้ซื้อ แล้วก็เขาให้เลี้ยงพวกทีมงาน เดี๋ยวจักมื้อได้สิเอิ้นพวกอันบ่าวสุก อันนั้นสาวตีบสาวอามากิน ข้อยรู้สึกว่าข้อยขายเป๊ปซี่แล้วก็ขาดทุนแฮง เพราะว่าขวดหนึ่งมันตกขวดละ 20 ปลายพันเนาะ พอเฮามาหายขายถุง 5,000 มันได้แค่สามถุง ขวดใหญ่นี่บ่ กะซ่าง ถุงละเท่าไหร่ ถุงละห้า เออ แต่ว่าข้อยต้องลดปริมาณมันลงกว่านี้ มันก็ได้แต่ 15 เออ มันสิได้แต่สามถุงปลายน้อย เออ ๆ างอย่างนี่ข้อยขายให้เด็กน้อยที่เขามากินตำบักหุ่ง ข้อยก็ขายไป 3,000 กีบ ข้อยก็ขาดทุน เพราะข้อยอีตนเขา เออ ก็ซ่างเนาะ ขาดทุน ถุงห้าเฮาก็ยังได้อันนั้นนิดหนึ่งเนาะ ถุงห้าก็ แทบสิว่าอันนี้แหละ ถุงห้าก็ขาดทุน เพราะว่าถุงห้ามันสิได้ประมาณแค่สี่หั้นนะ เพราะว่าเป๊ปซี่มันขวดหนึ่งมันสิตก 22,000 ปกติขายย่อยนี่สิได้กำไรกว่าขายเป็นขวดใด แต่ว่า แม่น เฮายังได้เนาะ มันถุงใหญ่โพด บ่ มันเบิ่งค่ะ มันคือถุงน้อยหั้นนะ จริงๆมันถุงใหญ่ ฮะ มื้อวานนี้เฮาขาย มื้อวานนี้บ่ได้ขายเป็นถุงบาดนี้ ขายเป็นขวด อย่างน้อยถ้าสิให้กำไรมันก็ต้องหกถุง อันนี้น้ำแข็งเฮาก็บ่ได้ไล่ได้นี่ บ่ได้ไล่ค่าน้ำแข็ง แล้วก็ ค่าถุงอีกเนาะ บ่ได้ไล่ค่า ค่าท่อ บ่ได้ไล่ค่าท่อ ไล่แค่เป๊ปซี่อย่างเดียว ยังขาดทุนล่ะ แม่น ขาดทุนซะ เฮาต้องอันนี้ใหม่พี่น้อง เอาล่ะ เฮาแนมเบิ่งมันแบบถุง 5,000 นะ มันถุงน้อยแฮง เฮาอยากให้แบบว่า เฮาอยากให้ลูกค้าได้กินหั้นนะ น้องๆได้กิน แต่แบบว่า เอาจริงๆขาดทุนเป๊ปซี่ บ่เป็นหยังหรอก แม่นพี่น้อง เดี๋ยวเฮาก็สิปรับอันนี้ใหม่ โอ้ สายนี่มื้อนี้มาซื้อน้ำอิหยัง เป๊ปซี่หรือน้ำเขียว ก็พอได้ขายอยู่เนาะพี่น้อง ปีใหม่ขาย เปิดร้านมาแต่เช้า เออ บัดปีใหม่เขาสิขาย ได้ สิขายดีอยู่ โอ้ ลูกค้าอะ แซ่บบ่ลูกค้าอะ แซ่บ ปลา แซ่บ แต่สิเว้าแฮงๆ ลูกค้าน้อย เด็กน้อยนักเรียนเนาะพี่น้อง ก็จะมาซื้อกิน เด็กน้อยอยู่บ้านนี่แหละ นักเรียน ไปเก็บผักบุ้งหา บาดอยู่สวนนี่มาให้เขาดู นั่นแหละ เดี๋ยวสิเก็บขึ้นมาให้เด็กน้อย ปีใหม่นี่ก็ฮอดปีใหม่สงกรานต์นี่ก็คือสิขายดีอยู่ดอกพี่น้องเนาะ ใส่บักพริกตัวนี้เนาะเฮ้ย ครกได้กันเนาะ 10 หน่วยได้ดีอีดี บริษัทจัดการให้เด็ก ส่ำอายุ เออ เอาส่ำอายุเนาะ เขาสั่งตามอายุ 10 ปีกับ 10 หน่วย รักดี 10 หน่วยลูก ใช่เลยค่ะ ที่ดีได้ร้านแต่สิตีไปหาไปทางใบบ่อนไม้บ่อนคดีเป็นอย่าง อันนี้เปล่า เท่าไหร่ 5,000 ลูกชิ้นนี่ก็ขาดอยู่วะนี่ กะขาดอยู่ ลูกชิ้นแดงค่ะขาด ลูกชิ้นเหลืองค่ะบ่ขาด ไข่ปรุงกับ จ่ายไว้ด้วยบ่ บ่นะ จังอันนี้มาเอาก็ได้เนาะ ไม่นะคะ จ่ายไว้เด้อค่ะบัดนี้ บ่ทันได้จ่าย อ๋อ เดี๋ยวเอาไม้หนึ่งวะ เออ เออ เดี๋ยวสิเตรียมมาให้ ปิ้งไก่ทันสุก ข้อยปิ้งบ่หลาย ข้อยค่อยปิ้งไปหั่นนะ ย่านบ่มีอันนั้นเนาะ เออ มันสิบ่แซ่บถ้าเฮาปิ้งหลายแบบนี้ ปิ้งทีละเนาะ กะ มื้อนี้ก็มีคนฮู้จักหลายกว่าวานนี่ก็คือสิ เออ ขาย พอได้ขายกว่าวานนี้อยู่ดอกพี่น้อง กะมี FC แนะนำมาหลายเนาะพี่น้อง FC ฝั่งไทยว่า อยากให้อันนั้น อยากให้ซื้อของมาเพิ่มหั้นนะ ให้มันน่ากินนะปีใหม่ เพิ่นอยากให้เฮาเสริมขนม อยากให้เฮาเสริมขนม ขนมหาเขาบ่อยากขาย แบบว่ามันสิไปแข่งกับร้านใหญ่เขาเจ้าหั้นนะ มันสิเป็นหยังแข่งก็ดี เฮาขายบ่แม่นสิว่าขายเป็นร้านประจำ เฮาขายแค่บางส่วน อยากให้ร้านใหญ่เขาเลยขายหั้นนะ หรือว่าสงกรานต์มาซื้อมานะ บ่ แบบขนมกล้วยซื้อมาลำพวงสองพวง แล้วก็เป็นขนมอันซื้อมาเล็กๆน้อยๆ อันสิดาวขอเมือ สิดาวเมือคืนได้น้ำแข็ง หลายโพดบ่ เออ ย่านมันเปื่อยเด้อซั่น ซื้อน้ำบ่ โอเค เพิ่นก็แนะนำมาหลายอย่างหั้นแหละพี่น้อง มันหลายอย่างหลาย เฮา ค่อยปรับไปเนาะ แม่น เฮาสิค่อยปรับไป เฮาอาจสิเฮ็ดบ่ได้ เพิ่นแนะนำให้ขายแบบน้ำชา อันนั้น น้ำชาที่เขาต้มแล้วก็ โอ้ เป็นจอกหั่น ชาเขียวหั่นบ่ แม่น ชาเขียว ชาไข่มุก ชาเป็นจอกหั่นนะ แต่ว่าเฮาก็สิค่อยปรับไปพี่น้อง เพื่อฮอดสงกรานต์ ของเฮาก็บ่กล้าแบบเอามาเต็มที่หั่นนะ ย้านมันขายบ่เบิด ย้านมันเหลือ เฮาบ่ฮู้ว่าสิขายได้หรือบ่ได้ คันช่วงสงกรานต์เฮาสิกล้าเอามาหลายแหน่อยู่ เพราะว่าช่วงนั้นมันสิขายดีพี่น้อง ถ้ามันหม่อๆ ก่อน นี่มันยังโดนเติบ ก็ค่อยๆ ขายไปเนาะพี่น้อง ถ้าก็มีบ่อนนั่งกินอยู่นี่ โต๊ะเฮาเอามา โต๊ะแดงตัวนั้นไปไสจ้ะ อยู่ในบ่ ไปพี่น้องเอ้ย เดี๋ยวมารอเบิ่งมื้อนี้ สิขายเป็นจั่งใด ขายดีอยู่บ่ เห็นบ่ อันนั้นเขาเจ้าพวกนั้นได้เห็ด ขายได้เห็ด สุก ได้บ่ ได้ครึ่งกะต่า เกือบเต็มกะต่า เห็ดอันนั้น เห็ดตีนงัวบ่ หรือเห็ดอิหยัง บ่จัก เห็ดออกเมืองนี่เนาะ สงสัยมันอันนั้น ซุ่มจักหน่อย มันก็เลยออกหลายหลาย ไปพี่น้อง เดี๋ยวมาถ้าเบิ่งมื้อนี้สิขายของเป็นจั่งใด พี่น้อง ตอนนี้มีอิหยังเกาะ FC เพิ่นสั่งบ่ แม่น ออเดอร์จากฝั่งไทยเนาะพี่น้อง 10 ไม้ ปลา ไม้ละ 10 บาทเนาะ ได้อันนั้น ออเดอร์จากฝั่งไทย 10 ไม้ แม่น เป็นปิ้งไก่เนาะพี่น้อง เพิ่นสั่ง ปิ้งไก่สาม สั่งให้ไปส่งให้อันน้องเสือเนาะ เป็นเด็กน้อยอยู่บ้านนี่แหละพี่น้อง แปด จะอยู่เฮือนจักบ่เนาะ ก็สิอยู่นั่นแหละ เพราะว่าถามมันว่ามันอยู่เฮือนอยู่ เจ้า เรื่องจริง กับน้ำเป๊ปซี่นำ น้ำเป๊ปซี่นำบ่ หนึ่งขวด เพิ่นสั่งเป็นขวด เออ เป๊ปซี่ แต่ว่าเพิ่นบ่ได้สั่งน้ำแข็ง ข้อยก็ลืมถามว่าเอาน้ำแข็งบ่ ก็เลย เออ บ่ได้สั่ง เอา หรือว่าแถมให้เพิ่นบ่น้ำแข็ง บ่ เฮามีน้ำแข็งแถม บ่มีน้ำแข็งแถม เออ คันย้อนขายแต่เป๊ปซี่นี่ยังสิบ่ได้กำไร คันแถมน้ำแข็งแฮงบ่ได้กำไร คือว่าแหละ เฮาบ่ได้อันนั้นแช่ไว้เนาะ เออ แต่ว่า คันห้างใหญ่ ห้างใหญ่ๆ เพิ่น เขาเจ้าก็ซื้อเอาถุงละ 10 พัน เพราะว่าเฮาขาย แม่น แต่อันนี้เป๊ปซี่ คือว่าแหละ ซื้อเป๊ปซี่มันก็ต้องมีแต่เป๊ปซี่หั่นแหละ เออ มันต้องสั่งน้ำแข็ง เออ มันต้องสั่งน้ำแข็งเพิ่ม คันเฮาสิแถมมันก็ มื้อวานนี่เฮาขายตุ๊กหน่อยแล้วก็แถมน้ำแข็ง เฮายังขาดทุน เพราะว่าน้ำแข็งเฮาก็เอาน้ำอันนั้นเนาะพี่น้อง น้ำซื้อ เอาน้ำซื้อมา แม่น แล้วมาหายน้ำแข็งเนาะพี่น้อง แต่ว่ามื้อวานนี่แถมฟรี ครบแล้ววันนี้นี่ ครบแล้ว 10 ไม้อะ ไป เดี๋ยวสิเอาไปส่งอยู่บ้านน้อยเนาะพี่น้อง นี่เด้ ออเดอร์จากฝั่งไทย นี่พี่น้อง เอาไปส่ง เอาฝาไปนำบ่ ไปตัดเอาใหม่เนาะ หรือว่ายืมฝาเขาก็ได้เนาะ ยืมฝาบักเสือหั่นแหละ เออ ไป เดี๋ยวเฮาสิขี่รถไปส่งพี่น้อง แต่ก็สิตัดไม้หีบมานำ ไม้หีบมันหมดเลย บ่ฮู้ว่าสิอยู่เฮือนหรือบ่พี่น้อง น่าจะอยู่อยู่แหละ บ้านใต้ ไกลเติบ ไปพี่น้อง เดี๋ยวเฮาไปส่งเนาะ เป็นหยังลุงเจน โอ้ รถรั่ว รถลุงเจนเดียงรั่ว ทาง างแถวนี้มันโยดแหละพี่น้องเอ้ย เบิ่งติ ขี่รถมาทางหลัง เสียวๆ เพราะว่ามันแคมเซ ทางมันอยากโยด บ้านน้อยฮอดแล้วพี่น้อง ขี่รถมาแป๊บเดียว สิอยู่เฮือนอยู่บ่เนาะ น้องเสือพี่น้อง เฮือนอยู่นี่แหละ มา มาเอา มาเอา มาส่งอันนี้ ส่งปิ้งไก่อันลูกค้า นี่ มีอันนั้นบ่ ฝาว่าสิขออันนั้น ขอไม้สังไฟเสือ อ่ะ ออเดอร์จากฝั่งไทย ขอบใจเด้อ เจ้าผ้าบ่ ยืมหน่อยเด้อ เดี๋ยวว่าสิขออัน ขอไม้สังไฟลูกค้าเมือจักหน่อย เพราะว่าอันนั้นเนาะพี่น้อง ไม้สังไฟเขาเจ้ามีอยู่ เพราะว่าอยู่ ไม้สังไฟเฮาเองก็มี แต่มันอยู่นาพู้นหั้นนะ เฮาต้องขี่รถไปอีกไกล เฮาสิเอาไปส่ำน้อยหนึ่งนะ ตอนนี้เฮามาส่งแล้วแหละเนาะพี่น้อง แต่กะ เห็นดิ เฮาว่าสิตัดเอาไม้ ไม้มันมีอยู่พี่น้อง ไม้ลาวตัดไว้ แล้วลาวเอาให้เนาะ สิถือได้อยู่บ่บัดนี้ ไป เดี๋ยวเฮาเดินทางกลับบัดนี้พี่น้อง ส่งอันนี้แล้วแล้วเนาะ แล้วก็ได้ไม้เมือเฮ็ดไม้หีบอันหนึ่งเพิ่นให้ ไป เดี๋ยวไปพ้อกันอยู่บ้านพู้นแหละพี่น้อง ขี่รถเมือเนาะ มันแดด พี่น้อง ตอนนี้เฮาก็กลับมาตั้งแต่ส่งอันนั้นลูกค้าแล้วเนาะ กลับมาขายของต่อ อันเห็นรถ อุ้ย ลูกค้าอันสั่งตำบักหุ่งแล้วเพิ่นสั่งอันนั้นนำ ปิ้งไก่ตัวนี้พี่น้อง ร้านปิ้งไก่ สุกแล้วบ่ สิสุกแล้วแหละ รอตัวใด รอตัวนี้ ตัวนี้หั้นว่าสิให้อีพุทธ อีพุทธถ่าแต่เฮิงเด้อนี่ รอให้นั่นติ เอาจักไว้นางพุทธ สอง เออ ของอีพุทธตัวนี้ สุกแล้วแหละเนาะ เออ สุกแล้ว นี่ เออ ของเจ้าอีกแป๊บนึง อ่ะ เอาใส่ถุงนี่ เอาล่ะ ขอบใจ จ้ะ ขอบใจ จ้ะ ไป เอา 5,000 10,000 ปิ้งไก่ 15,000 ดอก 5,000 เออ 20,000 รวม 30 ลูกค้าสั่งอันนั้นเขา แต่เฮาบ่ได้ขายเนาะพี่น้อง เฮาก็เลยมาเอา เอามาแต่เฮือนแล้วก็มาขายให้เพิ่น เพราะว่าบ้านเฮาเขาเจ้าบ่ค่อยได้อันนี้ บ่ได้สั่งก็เลยบ่ได้เอาเขามาขายนะ เขามีแต่ซื้อกลับมากินเฮือน เออ อันเอาทุกอย่างลงไปเด้อ เรียบร้อยเนาะพี่น้อง สุกไปเลย ให้ลูกค้าไปเลย ปิ้งต่อเนาะพี่น้อง เฮาเอาให้ลูกค้าแล้วเฮาก็ปิ้งต่อ ก็พอได้ขายพี่น้อง คันเฮาอันนี้เนาะ ไว้มันสิบ่แซ่บ สิปิ้งไว้หลายๆ หั้นนะ แล้วก็ย้านลูกค้าซื้อบ่หมด เฮาก็เลยทยอยปิ้งไปทีละหน่อย ประมาณ 2 ลักปลายเนาะ พี่น้อง ตอนนี้กะตกแลงมาแล้วเนาะ ขายของ ปีใหม่ขายของกะใกล้สิได้เก็บแล้วพี่น้องเอ้ย ตอนนี้กะตอนค่ำๆ แลงๆ เนาะ อันบ่าวสุก สาวติ๊บ สาวอา เพิ่นพากันมานั่งดินมาถ่ายคลิปเนาะพี่น้อง อยู่นี่ เดี๋ยวสิพาพี่น้องไปเบิ่งว่าเหลืออิหยังแหน่ ปีใหม่เอามาขายมื้อเช้านี้ กะมื้อนี้กะขายดีอยู่พี่น้อง เพราะว่าอันมี FC ฝั่งไทยเนาะ เพิ่นกะได้สั่งของ ได้สั่งของนำแหน่เนาะพี่น้อง แล้วกะเพิ่นได้สั่งลูกชิ้นไปให้ปีใหม่แจกอยู่อันนั้นเนาะพี่น้อง อยู่โรงเรียนเนาะ โรงเรียนบ้านเฮานี่นะ กะไปเบิ่งในช่องปีใหม่เด้อเนาะ กะขอบคุณขอบใจ FC ทางฝั่งไทยหลายๆ เด้อเนาะ ที่อุดหนุนพี่น้องเอ้ย ขอบใจอดี ที่เพิ่นอันซอยอุดหนุน แล้วเพิ่นกะ โตเพิ่นน่ะบ่ได้อยู่นี่หั้นนะพี่น้อง เพิ่นซอยอุดหนุน แล้วเพิ่นกะเอาไปให้คนอื่น หรือว่าเพิ่นเอาไปแจกเนาะพี่น้อง กะขอบคุณขอบใจหลายๆ เด้อเนาะพี่น้อง อันนี้กะทีมงานมานั่งดิน สิพากันกลับแล้วบ่นี่ สิกลับแล้วบ่นี่ มากินอิหยัง มากินตำใหม่บ่ กินตำบักหุ่ง คลิปเก่า เขาจะเอาผัวจะได้สุก เขาจะเอาเมียเจ้า นี่พี่น้อง ไป ผัวเมือวะเนี่ยมานี่ อันของเหลืออิหยังเบิ่ง ไข่ลูกก็เกือบหมดแล้วพี่น้อง ไข่ลูกเกือบหมด ปิ้งไก่เบิดบ่ เอาที่เอามาบ่ปีใหม่ ยังอยู่บ่ มื้อนี้ขายได้อยู่บ่ ประมาณ 200,000 ได้อยู่ ทั้ง FC ซื้อ ทั้ง FC เอาตัดโต FC ซื้อออกหั่นนะ FC บ่ซื้อหาบ่จักแล้วซั่นเลย ข้อยบ่ได้นับว่ามื้อใดดีได้เท่าใด ข้อยฮู้แต่ว่าเงินทั้งหมดนี่ก็คือตั้งแต่เริ่มขาย กำไรบ่หั่นนะ บ่ กำไรยังบ่ทันได้ได้ทุน บ่ เออ เว้าใหม่ เว้าผิด ทุนที่แบบ ที่เฮา ตกเฮาขายบ่นี่ เออ ทุนที่ขาย เออ ทุนที่ขายเนาะ ได้แล้วว่าประมาณ 500,000 บ่ถึงดอก บ่ถึงเนาะ 2-3 แสนจะถึงจะบ่ โอ้ แสดงว่ายังถึงอยู่พี่น้อง เฮาจังสิคืนทุน นี่แหละ ทีมงานก็มานั่งดินพี่น้อง มานั่งอันนี้ กินตำบักหุ่งตำมั่วเนาะ ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละเด้อเนาะ ก็ขอบคุณขอบใจ FC เบิดทุกผู้ทุกคนพี่น้องที่เข้ามาติดตามรับชม ของอันจะจบคลิปเนาะ ก็อันขอบใจ FC ที่ซื้อซอยนะพี่น้อง FC ฝั่งไทยเนาะ ที่เพิ่นซื้อซอย แต่เพิ่นบ่ได้อยู่ เพิ่นก็ยังซื้อ แล้วก็ซื้อไปแจกหั่นแหละพี่น้อง ที่เว้าไปเนาะ ไป แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละเด้อเนาะพี่น้อง ค่ำแล้วก็สิได้เก็บของ แล้วก็สิเมือ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย